ސަދަން ކޮމިއުނިޓީ އެމްޕަވަރމަންޓް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސް ސްކީމަކީ ރާއްޖޭގެ ދެކުނުގެ ހަތަރު އަތޮޅަށް އަމާޒުކޮށްގެން 2019 ވަނަ އަހަރުގެ ޖޫން މަހުގެ 11 ވަނަ ދުވަހު ރަސްމީކޮށް ރަޖިސްޓްރީކޮށްގެން ހިންގަން ފެށި ރާއްޖޭގެ ފުރަތަމަ ސަރަހައްދީ ޖަމްޢިއްޔާ. މި ޖަމްޢިއްޔާގެ މުއައްސިސުންނަކީ ސީން ހިތަދޫ އާސްޓްރަލްގެ ޝިމްލާ އަޙްމަދު، ސީން ހިތަދޫ ނޮވެމްބަރުގެ އާމިނަތު ޢަލީ އަދި ސީން ހިތަދޫ އަލްމާސް ނަސްރަތު ޠާހިރުގެ އިތުރުން ސީން މަރަދޫ މަހިނޫރު ދިހްޝާނާ. މަޤްޞަދު: ވަކި ޖިންސެއް ވަކި އުމުރެއް ތަފާތު ކުރުމެއް ނެތި، ތަފާތު ދާއިރާތަކުން މީހުން ކުރިއެރުވުމަށް މަސައްކަތްކޮށްދިނުމާ، އިޖްތިމާޢީ ގޮތުންނާ އިޤްތިޞާދީ ގޮތުން ފުދުންތެރި ޖީލެއް ބިނާކުރުމާ، ޖިސްމާނީ އަދި ނަފްސާނީ ގޮތުން ދުޅަހެޔޮ ތަރުބަވީ މުޖްތަމަޢަކަށް މަގުފަހިކޮށްދިނުމަކީ ސްކީމްގެ މައިގަނޑު އަމާޒު. މީގެ އިތުރުން މި ޖަމްޢިއްޔާ ނިސްބަތްވާ ހަތަރު އަތޮޅުގެ ރަށްތަކުގަ އުފެދިފާ ހުރި ކުދި ޖަމްޢިއްޔާތަކަށް ފުރުޞަތުތައް ފަހިކޮށްދިނުމަކީ ސްކީމްގެ މަޤްޞަދުތަކުގެ ތެރޭގަ ހިމެނޭ މުހިއްމު އެއް މަޤްޞަދު. ސަރަހައްދީ ޖަމްޢިއްޔާއެއްގެ ގޮތުގަ ސްކީމްގެ މަސައްކަތް ބަހާލެވިފާވަނީ ރާއްޖޭގެ އެންމެ ދެކުނުގެ ހަތަރު އަތޮޅަށް. އެގޮތުން އައްޑޫ ސިޓީ، ފުވައްމުލައް ސިޓީ އަދި ގާފް އަލިފް އަތޮޅާ ގާފް ދާލް އަތޮޅަކީ ސްކީމްގެ މެމްބަރުން ހިމެނޭ ހަތަރު އަތޮޅު. ސްކީމްގެ މެމްބަރަކަށްވުމުގެ ޝަރުތުތަކުގަ މި ސަރަހައްދުގެ ރައްޔިތަކަށްވުން ލާޒިމް. ސްކީމްގެ ހިންގާ ކޮމިޓީ. ސްކީމްގެ ހިންގާ ކޮމިޓީ އެކުލަވާލެވިފާވަނީ ހަތަރު އަތޮޅުން ކުރެ ކޮންމެ އަތޮޅަކުން ނެގޭ އަތޮޅު ޗެޕްޓަރއާ ޤައުމީ ހިންގާ ކޮމިޓީގެ މައްޗަށް. އަތޮޅު ޗެޕްޓަރތަކަކީ އެ އަތޮޅެއްގަ ސްކީމް ރަމްޒުކޮށްދީ، އަތޮޅުގަ ސްކީމްގެ ފަރާތުން ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއް ކުރުމަށް ފުރިހަމަ އިޚްތިޔާރާ ބާރު ލިބިފާވާ ކުޑަ ކޮމިޓީއެއް. ކޮންމެ ޗެޕްޓަރއެއްގަ ޗެޕްޓަރ ޗެއާޕާސަންއަކާ ހިންގާ ކޮމިޓީއެއް އޮވޭ. މި ޗެޕްޓަރތަކަށް މެމްބަރުން ހޮވަނީ އެ އަތޮޅެއްގެ މެމްބަރުން އަމިއްލައަށް ވޯޓު ދީގެން. މިގޮތުން ސްކީމްގެ އެންމެ ފުރަތަމަ އެކުލަވާލި ޗެޕްޓަރ ޗެއާޕާސަނުންނަކީ އައްޑޫ ސިޓީ ފާތިމަތު ނަޖްވާ ރިޔާޒް، ފުވައްމުލައް ސިޓީ އަޖްފާން ޢަބްދުއް ސައްތާރް، ގާފް ދާލް އަތޮޅު އަމީޒާ ޢަފީފް، ގާފް އަލިފް އަތޮޅު ޝަރީޒާ އަޙްމަދު. ސްކީމްގެ އަތޮޅު ޗެޕްޓަރތަކުގެ އިތުރުން ދެން އޮންނަނީ ސްކީމްގެ ޤައުމީ ހިންގާ ކޮމިޓީ. މި ކޮމިޓީގަ ހިމެނޭ މެމްބަރުންނަކީ ރައީސާ ޝިމްލާ އަޙްމަދު، ނާއިބް ރައީސާ އާމިނަތު ޢަލީ، ޑިރެކްޓަރ އޮފް ފިނޭންސް އަޙްމަދު ހިސާމް، ޑިރެކްޓަރ އޮފް އޮޕަރޭޝަންސް މަސީޙް އަޙްމަދު، ޑިރެކްޓަރ އޮފް އައުޓްރީޗް ޢަލީ ނާސިރު، މީގެ އިތުރުން ކޮންމެ ޗެޕްޓަރަކުން ހޮވިފާވާ ޗެޕްޓަރ ޗެއާޕާސަން. މި މަގާމްތަކަށް މެމްބަރުން ހޮވާ ކޮމިޓީތައް ރަސްމީކޮށް އެކުލަވާލާފާވަނީ 2020 ވަނަ އަހަރުގެ ޖަނަވަރީ މަހުގެ 19 ވަނަ ދުވަހު. ސްކީމްގެ ފުރަތަމަ ދައުރު ނިމޭނީ 2022 ވަނަ އަހަރުގެ ޖަނަވަރީ 19އަށް. ސްކީމްގެ ހިންގާ ކޮމިޓީ ރަސްމީކޮށް އެކުލަވާލުމަށްފަހު ބޭއްވި އެންމެ ފުރަތަމަ ޤައުމީ ހިންގާ ކޮމިޓީގެ ބައްދަލުވުން ބާއްވާފާވަނީ ފުވައްމުލަކުގަ. މި ބައްދަލުވުމުގަ އެންމެހާ ކަންކަން އިންތިޒާމްކޮށް ބެލެހެއްޓީ ސްކީމްގެ ފުވައްމުލަކު ޗެޕްޓާއިން އިސްނަންގަވައިގެން ވަރަށް ފުރިހަމަޔަށް. ސްކީމުން ނިންމާފާވަނީ ޤައުމީ ހިންގާ ކޮމިޓީގެ ރަސްމީ ބައްދަލުވުން އަހަރަކު ހަތަރު ފަހަރު ބޭއްވުމަށް. އަދި މި ބައްދަލުވުންތައް ކޮންމެ އަހަރަކު ވަކި އަތޮޅެއްގަ ބޭއްވުމަށްވެސް ވަނީ ނިންމާފަ. ކުރެވުނު ކަންތައްތައް. ސްކީމްގެ ފުރަތަމަ އަހަރުގެ މަސައްކަތް ބޮޑަށް އަމާޒުކޮށްފާވަނީ އޮނިގަނޑުގަ ވާ ގޮތަށް އަތޮޅު ޗެޕްޓަރތައް އެކުލަވާލާ، އެކްޝަން ޕްލޭންތައް ތައްޔާރުކޮށް، އަމާޒަށް ވާސިލްވުމަށް ކުރަންޖެހޭ މަސައްކަތް ފެށުމަށް. އެގޮތުން ސްކީމްގެ ފައުންޑަރ މެމްބަރުންނާ އެންމެ ފުރަތަމަ އެކުލަވާލި ވަގުތީ ޤައުމީ ހިންގާ ކޮމިޓީގެ މެމްބަރުންނާއެކު ދެކުނުގެ ހަތަރު އަތޮޅަށް ދަތުރުކޮށް، ސިޓީ ކައުންސިލް އަދި އަތޮޅު ކައުންސިލްތަކާ ބައްދަލުކުރުމަށްފަހު، ސްކީމްގެ މަސައްކަތްތަކާ ބެހޭގޮތުން މަޝްވަރާ ކުރެވުނު. އަދި އަތޮޅުތަކުގަ އުފެދިފާވާ ކުދި ކުދި ޖަމިއްޔާ ޖަމާއަތްތަކާ ބައްދަލުކޮށް، އެ އަތޮޅުތަކަށް އެންމެ ބޭނުންވާ ކަންކަމާ ބެހޭގޮތުން މަޝްވަރާކޮށް، ޚިޔާލު ބަދަލުކޮށް، ކޮންމެ އަތޮޅެއްގަ އަތޮޅު ޗެޕްޓަރ ތައާރަފް ކުރުމަށް މަސައްކަތްކޮށްފާވޭ. މި މަސައްކަތްތަކުގަ ދިމާވި އެންމެ ބޮޑު ގޮންޖެހުމަކީ، ސަރަހައްދީ ގޮތުން އަތޮޅުތައް އުފެދިފާވާ ގޮތުން، އަތޮޅުތަކުގަ އެއްރަށުން އަނެއްރަށަށް ދަތުރުފަތުރު ކުރުމާ، ވައިގެ ދަތުރުފަތުރު ހުރި ގޮތުން، އެއް އަތޮޅުން އަނެއް އަތޮޅަށް ފަސޭހަކަމާއެކު ދަތުރު ކުރުމުގަ ދިމާވި ދަތި އުނދަގޫ. ނަމަވެސް، މިގޮތަށް ކުރެވުނު ކޮންމެ ދަތުރެއްގަވެސް ކައުންސިލްތަކުން ވެދެއްވި އެއްބާރުލުމަކީ މަސައްކަތަށް ލިބިގެންދިޔަ ފަސޭހަކަމެއް. ސްކީމްގެ އެންމެ ފުރަތަމަ އަހަރަކީ ސްކީމްގެ އޮނިގަނޑު އެކުލަވާލާ، ޗެޕްޓަރތައް ގާއިމް ކުރުމަށް މަސައްކަތް ކުރެވުނު އަހަރެއް ނަމަވެސް، މި މަސައްކަތުގެ ތެރެއިން ވެސް ސްކީމްގެ މަޤްޞަދު ހާސިލް ކުރުމަށް އިތުރު ގިނަ މަސައްކަތްތަކެއް ވަނީ ކޮށްފަ. މިގޮތުން ވަގުތީ އެކްޝަން ޕްލޭންގަ ހިމެނި ބައެއް ޕްރޮޖެކްޓް މަސައްކަތްވެސް ކުރިޔަށް ގެންގޮސްފާވޭ. ޕްރޮޖެކްޓް މަސައްކަތް. ސްވިޗް ޓު މައި ބޭގް ޕްރޮޖެކްޓް. އަތޮޅު ޗެޕްޓަރތައް އެކުލަވާލުމާއެކު، ވަގުތީ އެކްޝަން ޕްލޭންތަކެއް އެކުލަވާލާ، ފުރަތަމަ އަހަރުގާވެސް ކާމިޔާބު ކަންތައްތަކެއް ކުރެވޭތޯ ސްކީމްގެ މެމްބަރުން ވަނީ ހިތްވަރާއެކު މަސައްކަތްކޮށްފަ. އެގޮތުން އައްޑޫ ސިޓީ ކައުންސިލާ ގުޅިގެން ސްކީމްގެ އައްޑޫ ޗެޕްޓާއިން ސްވިޗް ޓު މައި ބޭގްގެ ނަމުގަ ޕްލާސްޓިކާ ދެކޮޅަށް ކެމްޕޭނެއް ފަށާ އެ މަސައްކަތް ވަނީ ލޯންޗްކޮށްފަ. މި މަސައްކަތް ރަސްމީކޮށް ފައްޓަވައިދެއްވީ މިނިސްޓަރ އޮފް ޔޫތް، ސްޕޯޓްސް އެންޑް ކޮމިއުނިޓީ އެމްޕަވަރމަންޓް އަޙްމަދު މަޙްލޫފް. މި ކެމްޕޭންގަ އައްޑޫ ސިޓީގެ ފިހާރަތަކުގަ ޕްލާސްޓިކް ކޮތަޅު ބޭނުންކުރުން މަދުކޮށް، ފޮތި ކޮތަޅު ތައާރަފްކޮށް، އެކަމަށް މީހުން ހޭލުންތެރިކުރުމަށް މަސައްކަތް ވަނީ ފެށިފަ. އެގޮތުން ބޭނުންވާ ފޮތި ކޮތަޅުގެ ސާމްޕަލާއެކު ކޮންސެޕްޓް ނޯޓް އައްޑޫ ސިޓީ ކައުންސިލާ ހިއްސާކޮށްފައިވޭ. ބިޔޯންޑް ސަސްޓެއިނަބަލް ޕްރޮޖެކްޓް ސްކީމާ މެޖޯއީ މޯލްޑިވްސް އަދި މީދޫ އެކުވެރިންގެ ޗޭން ޖަމިއްޔާ ގުޅިގެން އައްޑޫ ސިޓީގެ ހުޅުމީދޫގަ ބިޔޯންޑް ސަސްޓެއިނަބަލް ޕްރޮޖެކްޓުގެ ނަމުގަ ކާމިޔާބު ޕްރޮގްރާމެއް ވަނީ ކުރިއަށް ގެންގޮސްފަ. ވިޔަފާރީގެ ރޮނގުން އަންހެނުން ބާރުވެރިކޮށް، އާމްދަނީ ލިބޭނެ ފުރުސަތުތަކެއް ހޯދާދިނުމުގެ މަޤްޞަދުގަ ކުރިއަށް ގެންދިޔަ މި ޕްރޮގްރާމްގެ ފެސިލިޓޭޓަރަކީ މަޖޯއީ މޯލްޑިވްސްގެ މެނޭޖިން ޑައިރެކްޓަރ ނާދިޔާ. މީދޫ އަދި ހުޅުދޫން 10 އަންހެނުންނަށް މި ޕްރޮގްރާމްގަ ރަށުން ލިބެން ހުރި ތަކެތި ބޭނުންކޮށްގެން ސައިބޯނި ހަދަން ދަސްކޮށްދީފައިވާއިރު، މަޖޯއީ މޯލްޑިވްސްއާ ގުޅިގެން މި މަސައްކަތް ކުރިއަށް ގެންގޮސް، އާމްދަނީ ލިބޭނެ މަގު ބައިވެރީންނަށް ވަނީ ފަހިކޮށްދީފަ. ތަމްރީން ޕްރޮގްރާމްތައް. ސްކީމްގެ މަޤްޞަދުތަކުގެ ތެރޭގަ އެންމެ އިސްކަމެއްދޭ އެއްކަމަކީ، ތަފާތު ދާއިރާތަކުން މީހުން ބިނާކުރުން ކަމަށް ވީހިނދު، ފާއިތުވި އެއް އަހަރުގެ ތެރޭގަވެސް ވަނީ މި މަޤްޞަދު ހާސިލްކުރުމަށް ބުރަ މަސައްކަތްތަކެއް ކުރެވިފަ. ސްކިލް ބިލްޑިން އެންޑް އެންހޭންސިން ލީޑަރޝިޕް ޕްރޮގްރާމް. މި ޕްރޮގްރާމަކީ ސްކީމްގެ ފަރާތުން އާއްމުކޮށް ހުޅުވާލައިގެން އެންމެ ފުރަތަމަ ބޭއްވި ތަމްރީން ޕްރޮގްރާމް. އައްޑޫ ވިމެންސް އެސޯސިއޭޝަނާ ސްކީމް ގުޅިގެން އައްޑޫ ސިޓީގެ އީކުއޭޓަރ ވިލެޖްގަ ކުރިއަށް ގެންދިޔަ މި ޕްރޮގްރާމްގެ ފެސިލިޓޭޓަރެއްގެ ގޮތުގަ މަސައްކަތްކޮށްދެއްވީ އައްޑޫ ވިމެންސް އެސޯސިއޭޝަންގެ ރައީސާ ޑޮކްޓަރ މަރިޔަމް ޝަކީލާ. މި ޕްރޮގްރާމް މައިގަނޑު ގޮތެއްގަ އަމާޒުކޮށްފައިވީ ވޮލަންޓަރީ މަސައްކަތްކުރާ ފަރާތްތަކަށް. އައްޑޫގަ މިފަދަ މަސައްކަތްކުރާ ހުރިހާ ފަރާތްތަކަށް ހުޅުވާލައިގެން ކުރިއަށް ގެންދިޔަ މި ޕްރޮގްރާމަށް އެދެވޭ ތަރުހީބެއް ލިބިގެން ގޮސްފައިވާކަން ފާހަގަކޮށްލެވޭ. HR ބެސްޓް ޕްރެކްޓިސް ޝެއާ ސެޝަން. ސްކީމްގެ އައްޑޫ ޗެޕްޓާއިން އިސްނަގައިގެން މޯލްޑިވްސް އެސޯސިއޭޝަން އޮފް HR ޕްރޮފެޝަނަލްސް، މާޕާ ގުޅިގެން އައްޑޫ ސިޓީގެ އީކުއޭޓަރ ވިލެޖްގަ ބޭއްވި HR ބެސްޓް ޕްރެކްޓިސް ސެޝަނަކީ އައްޑޫ ސިޓީގަ މިހާތަނަށް ބޭއްވި މިފަދަ އެންމެ ކާމިޔާބު އެއް ޕްރޮގްރާމް. HR ދާއިރާގަ މަސައްކަތްކުރައްވާ 200އަށް ވުރެ ގިނަ ބައިވެރިންނާއެކު ކުރިއަށް ގެންދިޔަ މި ޕްރޮގްރާމާއެކު މާޕިން ވަނީ ސްކީމާ ގުޅިގެން ދެކުނުގެ ހަތަރު އަތޮޅުގަ މިފަދަ އިތުރު ޕްރޮގްރާމްތައް ހިންގުމަށް ރާވާފަ. ޕާސަނަލް ލީޑަރޝިޕް ޕްރޮގްރާމް. ސްކީމްގެ ގާފް ދާލް ޗެޕްޓާއިން އިސްނަންގަވައިގެން ތިނަދޫގަ ކުރިއަށް ގެންދިޔަ ޕާސަނަލް ލީޑަރޝިޕް ޕްރޮގްރާމަކީ މިހާތަނަށް ތިނަދޫގެ ތާރީޚްގަ ކުރިއަށް ގެންދިޔަ މިފަދަ އެންމެ ކާމިޔާބު ޕްރޮގްރާމް. މި ޕްރޮގްރާމްގަ ބައިވެރިވުމަށް ގާފް ދާލްގެ އެކި ރަށްތަކުންނާ އަދި ގާފް އަލިފުން ވެސް ޓީމެއް ވަނީ ބައިވެރިވެފަ. ގާފް އަލިފް އަތޮޅު ކައުންސިލާ، ތިނަދޫ ކައުންސިލް އަދި އަތޮޅު ތައުލީމީ މަރުކަޒުން މި ޕްރޮގްރާމަށް ދެއްވި އެހީތެރިކަމުން ދޭހަކޮށްދެނީ، މިފަދަ ޕްރޮގްރާމްތައް އެ އަތޮޅުގަ ހިންގުމަށް އެ ފަރާތްތަކުން ޝައުގުވެރިވެލައްވާ މިންވަރު. މި ޕްރޮގްރާމް ކާމިޔާބު ޕްރޮގްރާމަކަށް ހެދުމަށް ގާފް ދާލް އަތޮޅު ޗެޕްޓަރ ޗެއާޕާސަނާ ޗެޕްޓަރ މެމްބަރުން ކުރެއްވެވި ބުރަ މަސައްކަތަކީ ފާހަގަކޮށްލެވޭ ވަރުގެ މަސައްކަތްތަކެއް. ޕްރޮގްރާމްގެ ފެސިލިޓޭޓަރުންގެ ގޮތުގަ މަސައްކަތްކޮށްދެއްވީ އޮޑިޓަރ ޖެނެރަލް އޮފީހުގެ ހެޑް އޮފް އިންސްޓިޓިއުޓް އޮފް އެޝުއަރެންސް އެންޑް ޑިރެކްޓަރ ކޯޕަރޭޓް ސަރވިސަސް އާދަމް ނަސީރު. މި ޕްރޮގްރާމާއެކު އަލްކެމީ އިންސްޓިޓިއުޝަނުން ވަނީ ސްކީމާ ގުޅިގެން ދެކުނުގެ ހަތަރު އަތޮޅުގަ މިފަދަ އިތުރު ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދިއުމަށް ރާވާފަ. ސަސްޓެއިނަބަލް ގްރޯތް ފޯ ވިމެން އެންޓަޕްރެނިއަރ އެންޑް އެކްސްޕާޓް ޕްރޮމޯޝަން، ސްވީޕް 2019. އިންޑިއާގެ މަދްޔަ ޕްރަދޭޝްގެ ޖަބަލްޕޫރްގަ މަދްޔަ ޕްރަދޭޝް އެސޯސިއޭޝަން އޮފް ވިމެންސް އެންޓަޕްރެނިއަރއިން ބޭއްވި ސަސްޓެއިނަބަލް ގްރޯތް ފޯ ވިމެންސް އެންޓަޕްރެނިއަރ އެންޑް އެކްސްޕާޓް ޕްރޮމޯޝަން، ސްވީޕް 2019ގަ ސްކީމްގެ ތިން މެމްބަރަކު ވަނީ ބައިވެރިވެފަ. މި ޕްރޮގްރާމްގެ ސަބަބުން މިފަދަ މަސައްކަތްކުރާ ގިނަ ބަޔަކަށް ސްކީމް ތައާރަފްކޮށްދިނުމަށް ފުރުސަތު ލިބިގެންދިޔަ. އަދި އެ ފުރުސަތުގެ ދަށުން ސްކީމްގެ އެކްޝަން ޕްލޭންގަ ހިމެނި 2020 ވަނަ އަހަރަށް ކާމިޔާބު ގިނަ ޕްރޮގްރާމްތަކެއް ހިންގުމަށް ވަނީ ރާވާފަ. އައިޓެކް ޕްރޮގްރާމް. ވޭތުވެދިޔަ 2019 ވަނަ އަހަރު ސްކީމުން ވަނީ އިންޑިއަން ހައިކޮމިޝަނާ ގުޅިގެން އިންޑިއަން އައިޓެކް ޕްރޮގްރާމްގަ ސްކީމްގެ މެމްބަރުން ބައިވެރިކޮށްދިނުމަށް އެއްބަސްވެފަ. އެގޮތުން ސްކީމްގެ އައްޑޫ ޗެޕްޓަރގެ ޗެއާޕާސަން ނަޖްވާ ރިޔާޒް ވަނީ 2019 ވަނަ އަހަރުގެ ޑިސެމްބަރު 2 ވަނަ ދުވަހުން ފެށިގެން ޖެނުއަރީ 10 ވަނަ ދުވަހުގެ ނިޔަލަށް އިންޑިއާގެ ހައިދަރާބާދްގަ SME ފައިނޭންސް ޕްރޮގްރާމްގަ ބައިވެރިވެ ޕްރޮގްރާމް ފުރިހަމަކޮށްފަ. ސްކީމްގެ އައްޑޫ ޗެޕްޓާގެ އެކްސްކޯ މެމްބަރ ސުލްޠާން ރާމިޒް ވަނީ 2019 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ 9 ވަނަ ދުވަހުން ފެށިގެން ޑިސެމްބަރު 20ގެ ނިޔަލަށް އިންޑިއާގެ ބޯޕާލްގަ Managerial Skills for Academician and Administration ޕްރޮގްރާމެއް ފުރިހަމަކޮށްފަ. ސްކީމްގެ ނާއިބް ރައީސާ އާމިނަތު އަލީ ވަނީ 2020 ވަނަ އަހަރުގެ ފެބްރުއަރީ 3ކުން 27 މާޗްގެ ނިޔަލަށް އިންޑިއާގެ ނޮއިޑާގަ ކުރިއަށް ގެންދިޔަ Entrepreneurship Development for Small Business Trainers އަދި ޕްރޮމޯޓަރސް ޕްރޮގްރާމްގަ ބައިވެރިވެ، ކާމިޔާބުކަމާއެކު ޕްރޮގްރާމް ފުރިހަމަކޮށްފަ. މީގެ އިތުރުން ވެސް ސްކީމްގެ އެކިއެކި ޗެޕްޓަރތަކުގެ މެމްބަރުންނަށް މިފަދަ ޕްރޮގްރާމްތަކުގައި ބައިވެރިވުމުގެ ފުރުސަތު ހޯދާދެވިފައިވީ ނަމަވެސް، ކޮވިޑް 19އާ ގުޅިގެން ޕްރޮގްރާމްތައް ވަނީ މަޑުޖައްސާލާފަ. ދުވަސްތައް ފާހަގަކުރުން. ބައިނަލްއަޤްވާމީ ގޮތުން ފާހަގަކުރާ ޚާއްޞަ ދުވަސްތައް ފާހަގަކުރުމުގައި އެކިއެކި މުއައްސަސާތަކާ ގުޅިގެން ސްކީމުން ވަނީ ވޭތުވެދިޔަ އަހަރުވެސް ޚާއްޞަ ޕްރޮގްރާމްތަކެއް ހިންގާފަ. އެގޮތުން ވޭތުވެދިޔަ އަހަރު ސްކީމުން ކުރިއަށް ގެންދިޔަ މިފަދަ ދުވަސްތަކަށް އަލިއަޅުވާލާނަން. މުދައްރިސުންގެ ދުވަސް ފާހަގަކުރުން. ސްކީމުން 2019 ވަނަ އަހަރު ވަނީ ބައިނަލްއަޤްވާމީ މުދައްރިސުންގެ ދުވަހާ ގުޅުވައިގެން ދެކުނުގެ ހަތަރު އަތޮޅަށް އަމާޒުކޮށްގެން ސަރަހައްދީ ކުޅިވަރު މުބާރާތެއް ބާއްވާފަ. ދެކުނުގެ ހަތަރު އަތޮޅުގަ އެއް ދުވަހެއްގެ އެއް ވަގުތެއްގަ ކުރިއަށް ގެންދިޔަ މި މުބާރާތުގަ 24 ސްކޫލަކުން ވަނީ ބައިވެރިވެފަ. މިއީ މުދައްރިސުންގެ ދުވަހުގަ މުދައްރިސުންގެ އަގު ވަޒަންކުރުމާ އަދި މުދައްރިސުންނަށް އުފާވެރި ވަގުތުތަކެއް ހޯދާދިނުމުގެ މަޤްޞަދުގަ ކުރިއަށް ގެންދިޔަ ކާމިޔާބު މުބާރާތެއް. މުދައްރިސުންގެ އަޖާއިބް ރޭސްގެ ނަމުގަ ކުރިއަށް ގެންދިޔަ މި މުބާރާތުގަ ކޮންމެ ޗެޕްޓަރަކުން އެއްވަނަޔަށް ދިޔަ ޓީމަށް ވަނީ ރާއްޖޭން ބޭރުން ތަމްރީން ޕްރޮގްރާމްގަ ބައިވެރިވުމުގެ ފުރުސަތު ޓީމްގެ ހުރިހާ މެމްބަރުންނަށް ހުޅުވާލާފަ. މިގޮތުން އައްޑޫ ޗެޕްޓާއިން އެއްވަނަ ހޯދި ޓީމުން މިހާރު ވަނީ އިންޑިއަން އައިޓެކް ޕްރޮގްރާމްގެ ދަށުން އިންޑިއާގަ ތަމްރީން ޕްރޮގްރާމް ފުރިހަމަކޮށްފަ. އެހެން ޗެޕްޓަރތަކުގެ ޓީމްތަކުން ޕްރޮގްރާމަށް އެޕްލައިކޮށްފައިވީ ނަމަވެސް، ކޮވިޑް 19އާ ގުޅިގެން ޕްރޮގްރާމްތައް ވަނީ ފަސްކުރެވިފަ. އައްޑޫ އީދި ސަމާ. މިދިޔަ އަހަރުގެ އަޟްޙާ އީދާ ގުޅިގެން އައްޑޫ ސިޓީ ކައުންސިލާ އައްޑޫގެ ޖަމިއްޔާ ޖަމާއަތްތަކާ ގުޅިގެން ކުރިއަށް ގެންދިޔަ އައްޑޫ އީދި ސަމާގަ ސްކީމްގެ އައްޑޫ ޗެޕްޓަރގެ ފަރާތުން ވަނީ އައްޑޫ ފްރެންޑްސްއާ ގުޅިގެން އީދި ބޮލަށް ގޮންގެ ނަމުގަ ކުޑަކުދިންގެ ހަވީރެއް ބާއްވާފަ. މި ޕްރޮގްރާމްގަ އައްޑޫގަ މީގެ ކުރިން ކުޅެއުޅުނު ކުޅިވަރުތައް ދިރުވާ އާލާކުރުމަށް މަސައްކަތް ކުރެވިފައިވޭ. ބައިނަލްއަޤްވާމީ އުމުރުން ދުވަސްވީ މީހުންގެ ދުވަސް ފާހަގަކުރުން. އައްޑޫ ސިޓީ ކައުންސިލާ އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ އައްޑޫ ފްރެންޑްސްއާއެކު ސްކީމްގެ އައްޑޫ ޗެޕްޓާއިން ވަނީ މި ދުވަސް ފާހަގަކުރުމުގައިވެސް ބައިވެރިވެ ގިނަ މަސައްކަތްތަކެއް ކޮށްފަ. މުއައްސަސާތަކާ ގުޅިގެން ކުރެވުނު މަސައްކަތް. ނޭޝަނަލް އިންސްޓިޓިއުޓް އޮފް އެޑިއުކޭޝަނާ ކޭމްބްރިޖް ޔުނިވަރސިޓީ ޕްރެސް ގުޅިގެން އައްޑޫ ސިޓީގަ ކުރިއަށްދިޔަ މުދައްރިސުންގެ ކޮންފަރެންސްގަ އައްޑޫ ސިޓީއަށް ޒިޔާރަތްކުރި މެހްމާނުންނަށް ޚާއްޞަކޮށްގެން ބޭއްވި ސަގާފީ ކުޅިވަރު ހަރަކާތް އިންތިޒާމްކޮށް ކުރިއަށް ގެންގޮސްފައިވަނީ ސްކީމްގެ އައްޑޫ ޗެޕްޓާއިން. އައްޑޫ ފްރެންޑްސްއާ އައްޑޫ ހައި ސްކޫލްގެ ދަރިވަރުން ބައިވެރިކޮށްގެން ސްކީމުން އިސްނަގައިގެން ކުރިއަށް ގެންދިޔަ މި ހަރަކާތަށް މެހްމާނުންގެ ފަރާތުން ވަނީ ހޫނު ތަރުހީބެއް ލިބިފަ. ގާފްދާލް ތިނަދޫގަ ފެންބޮޑުވާ މައްސަލާގަ ތިނަދޫ ކައުންސިލުން ކުރިއަށް ގެންދިޔަ ސަރވޭގަ ކައުންސިލުން ސްކީމްގެ އެހީތެރިކަމަށް އެދިލެއްވުމުން ސްކީމްގެ ގާފްދާލް ޗެޕްޓާއިން ވަނީ އެ މަސައްކަތްތަކުގަ އެހީތެރިކަން ފޯރުކޮށްދީ ކައުންސިލަށް ބޭނުންވާ މައުލޫމާތު އެއްކުރުމުގަ މަސައްކަތްކޮށްފަ. ކުޑަކުދިންނަށް ކުރާ އަނިޔާތަކާ ދެކޮޅަށް އަޑުއުފުލުމަށް މުއައްސަސާތައް ގުޅިގެން ކުރިއަށް ގެންދިޔަ ޕްރޮގްރާމްގަ ގާފްދާލް ޗެޕްޓަރ އަދި ފުވައްމުލައް ޗެޕްޓާއިން ވަނީ ބައިވެރިވެފަ. އަންހެނުންގެ ދުވަސް ކުލަގަދަކޮށް ފާހަގަކުރުމަށް ތިނަދޫ އަންހެނުންގެ ކޮމިޓީއާ ގުޅިގެން ގާފްދާލްގަ ކުރިއަށް ގެންދިޔަ ހަރަކާތްތަކުގަ ގާފްދާލް ޗެޕްޓާއިން ވަނީ އަމަލީ ގޮތުން ބައިވެރިވެ އިސް ދައުރެއް އަދާކޮށްފަ. ހަމައެއާއެކު އައްޑޫ ޗެޕްޓާއިން ވެސް ވަނީ މި ދުވަސް ފާހަގަކުރުމުގެ ހަރަކާތްތަކުގަ ބައިވެރިވެފަ. ކޮވިޑް 19އާ ގުޅިގެން ތިނަދޫގަ އުފެއްދި ޓާސްކް ފޯހުގަ ވޮލަންޓިއަރުންގެ ގޮތުގަ ސްކީމްގެ ގާފްދާލް ޗެޕްޓަރ މެމްބަރުން ވަނީ ހަރަކާތްތެރިވެ، ކަރަންޓީން ކުރި ފަރާތްތަކަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމުގަ އަމަލީ ގޮތުން މަސައްކަތްކޮށްފަ. ހަމައެއާއެކު މި ޗެޕްޓާއިން ވަނީ ސްކީމްގެ ލޯގޯ ޖަހާފައިވާ 100 ފޭސް މާސްކް ތައްޔާރުކޮށް، ތިނަދޫގެ ގެތަކަށް ހަދިޔާކުރުމުގެ މަސައްކަތް ފަށާފަ. މިއީ މުޅިން ވެސް ޗެޕްޓާގެ މެމްބަރުން އަމިއްލައިން އިސްނަގައިގެން ކުރި ފާހަގަކުރެވޭ މަސައްކަތްތަކެއް. ސްކީމް ޗޭންޖިން ލައިވް މި ސްލޯގަންއާއެކު، ސަރަހައްދީ ޖަމިއްޔާއެއްގެ ގޮތުގަ ސްކީމްގެ މަސައްކަތް ކާމިޔާބު ކަމާއެކު، ދެކުނުގެ ހަތަރު އަތޮޅުގަ ކުރިއަށް ގެންދިއުމުގަ ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަމާ އެއްބާރުލުން ލިބިގެން ދާކަން އަޅުގަނޑުމެން ފާހަގަކުރަނީ އުފަލާއެކު. އެގޮތުން ސްކީމުން ކަނޑައަޅާފައިވަނީ، ސްކީމަށް ބޮޑެތި އެހީތެރިކަން ފޯރުކޮށްދޭ ފަރާތްތަކަށް އޮނަރަރީ މެމްބަރޝިޕް އެވޯޑް ދިނުމަށް. މިގޮތުން މި ފުރަތަމަ އަހަރު ސްކީމްގެ އޮނަރަރީ މެމްބަރޝިޕް އެވޯޑް ޚާއްޞަ ދެ ފަރާތަކަށް އެރުވުމަށް ވަނީ ނިންމާފަ. އެއީ އީކުއޭޓަރ ވިލެޖްގެ މެނޭޖަރ މުޙައްމަދު ވަޙީދާ، މޯލްޑިވްސް އެސޯސިއޭޝަން އޮފް HR ޕްރޮފެޝަނަލްސް، މާޕްގެ ރައީސް ޙުސެން އަފީފު. މިއާއެކު ތަފާތު ކޮންސެޕްޓަކާއެކު އަޅުގަނޑުމެންގެ މަސައްކަތް އެންމެ ފުރިހަމަ ގޮތުގަ ކުރިއަށް ގެންދިއުމުގަ މިނިސްޓްރީ އޮފް ޔޫތް، ސްޕޯޓްސް އެންޑް ކޮމިއުނިޓީ އެމްޕަވަރމަންޓްގެ ފަރާތުން ދެއްވި އެއްބާރުލުމާ ވަކިން ޚާއްޞަކޮށް، އެ މިނިސްޓްރީގެ ރަޖިސްޓްރާ އަޙްމަދު އިރާޝް ވެދެއްވި އެހީތެރިކަން ފާހަގަކޮށް، ސްކީމްގެ އެންމެހާ މެމްބަރުންގެ ނަމުގަ އިރާޝަށް ޙައްޤު ޝުކުރު ދަންނަވަން. ހަމަ މިއާއެކު ސަރުކާރުގެ އެންމެހާ މުއައްސަސާތަކުންނާ ވަކިން ޚާއްޞަކޮށް އައްޑޫ ސިޓީ ކައުންސިލާ، ފުވައްމުލައް ސިޓީ ކައުންސިލް، ގާފް އަލިފް އަތޮޅު ކައުންސިލާ، ވިލިނގިލީ ކައުންސިލް އަދި ގާފް ދާލް އަތޮޅު ކައުންސިލާ، ތިނަދޫ ކައުންސިލުން ވެދެއްވި އެހީތެރިކަމާ އެއްބާރުލުމަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. ސްކީމްގެ ފުރަތަމަ އަހަރު ކާމިޔާބު ގިނަ މަސައްކަތްތަކެއްކޮށް، ރާއްޖޭގަ ފާހަގަކޮށްލެވޭ ޖަމިއްޔާއެއްގެ ގޮތުގަ ހެދުމަށް ސްކީމްގެ އެންމެހާ މެމްބަރުން ބުރަކޮށް ކުރެއްވި މިންނެތް މަސައްކަތްތަކަކީ އަގު ނުކުރެވޭނެ މަސައްކަތްތަކެއް. އެހެންކަމުން ސްކީމްގެ ފުރަތަމަ އަހަރީ ދުވަހުގެ ތަހުނިޔާއާއެކު ހުރިހާ މެމްބަރުންނަށް ޝުކުރުގެ ވެދުން ފޮނުވަން. މިއަދުން ފެށިގެން ސްކީމްގެ މެމްބަރަކަށް ވުމަށް ބޭނުންވާ ދެކުނުގެ ހަތަރު އަތޮޅުގެ ކޮންމެ މީހަކަށްވެސް އަޅުގަނޑުމެން މިވަނީ އެ ފުރުސަތު ހުޅުވާލާފަ. އަޅުގަނޑުމެންގެ ޖަމިއްޔާޔާ ގުޅިގެން ކުރިއަށް ދިއުމަށް ބޭނުންވާ ފަރާތްތަކުން ސްކީމްގެ ފޭސްބުކް ޕޭޖަށް މެސެޖް ކޮށްދެއްވުމުން މެމްބަރޝިޕްގެ ކަންތައްތައް ކުރިއަށް ގެންދެވޭނެ. އުއްމީދަކީ ދެކުނުގެ ހަތަރު އަތޮޅު ގުޅިގެން މި ސަރަހައްދުގެ ރައްޔިތުންނަށް ފާހަގަކޮށްލެވޭ ފަދަ ހެޔޮ ބަދަލުތަކެއް ހުރިހާ ދިމާއަކުން ވެސް ހޯދާދިނުން. ކޮވިޑް 19އާ ގުޅިގެން އަޅުގަނޑުމެންގެ މަސައްކަތަށް މަޑުޖެހުމެއް އައިސްފާ ވީ ނަމަވެސް، ނިއު ނޯމަލްއާއެކު އަލުން އާ ހިތްވަރަކާ އާ އަޒުމަކާއެކު މަސައްކަތް ފެށުމަށް މިދަނީ ތައްޔާރުވަމުން. ދުޢާއަކީ ކުރިއަށް އޮތް ތަނުގައިވެސް މިފަދަ ކާމިޔާބު ގިނަ މަސައްކަތްތަކެއް ކުރުމުގެ ހެޔޮ ތައުފީޤު ލިބިގެންދިއުން. ސްކީމަށް އަދަށްވުރެ ފަހި މާދަމެއް ދައްކަވާށި. އާމީން.